ও সোনা। ইয়াল্লা, পেটর মাঝে যে মুরামারি ধরছে রে বো। মাইজানে কইছলা বইনির বাড়ি যাইতাম। কিতা দি যে খাওয়াইছে রে বো, ইয়াল্লা। পেটর মাঝে যে মুরামারি ধরছে। সাইডে দি কুনুখানো তো বাথরুমও নাই রে বো, কই যাইতাম যে। না গাং পার আছে, দেখি তো কুনুবায় জাগা পাইনি, বই যাওয়া লাগবো কুনুবায় দি। চাচাজি। কিতা বেটা, ভাতিজা? ও দেখো, গাঙ্গর বেটনাত বেটায় গিয়া আগের বাবা। ও ভাই, সাবে, ই গুলামর ফুয়া ইগুনো বইলো কিলা বে? কিগু বেশি নেস নি? ও বেটা ভাতিজা। চিনছো নি গুরু? না বে। চাচাজি, আও ইটা মারি দে। মারি দে, জুতি দৌড়া বেটা। ইটা মারি দে, চলো, মারি দে, মারি দে, মারি দে, মারি দে। মারি দে। মরে দে, মরে দে। ও সোনা মাই গো। ও সোনা মাই। 1 মিনিটে ইটাই বাড়াই দে। বইলাম রে, ও তোরা শান্তির লাগি বইলাম, 1 মিনিটে ইটাই লিরা রে। ও সোনা মাই। এই আর মাতর ফুয়াইন, 1 মিনিট, এই আর মাতর ফুয়াইন। এই আমি সান মিয়া বে। যদি আমি আই জানে মারি দিব নু। এই আর মাতর ফুয়াইন, আই তুমরারে দেখতায় নিবে। এই আর মাতর ফুয়াইন উবাও রে। ইয়া আল্লাহ, বিয়ান তো বালা দেখি এগু মানু কুনুবা দেখা যায় না। এগু মানু দেখি না, ই গাঁওর মানুষ ইতা কিতা অত লেটে উঠইন নি ঘুম থাকি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, বিয়ান তো বালা কুনু মানু কুনুবা দেখি না। আর ও মহিলা একটা দেখি রে। আমি তো আবিয়াতি সান মিয়া, দেখি ওগুর দ্বারো যাই। তাইরও মনে হয় কুনুগু নাই, বিয়ান তো বালা দেখি অনু বইয়া কিতা করে। দেখি গালা লই যা, দেখি কিতা করে। তোমারে দেখতাম করি আমার যে জানে টানে। কিতা কররা, বালা আছো নি? খাইতে হইতে পাররায় নি? ওই আল্লাহ রাখছইন। খাইতাম পারি কিতা, এখন তো বয়স অই যার, কুনু রকম আছি আরি। তুমি আমারে কতখান বালা পাও? ইয়া আল্লাহ, ও কিতা কইলায়? আমার গাঁও থাকি বেশি। তুমি আমারে ধরতে পারবায় নি? ইয়া আল্লাহ, ও কিতা কও? আমি আবিয়াতি সান মিয়া, বিয়ার লাগি পাগল অইয়া দেশে দেশে ঘুরাইয়া। আর তুমি বিয়ান তো বালা বার অইছো, কইরা ধরার কথা। ধরিলিমু যা করে আল্লাহ। ইয়া আল্লাহ, আগে অত মোটা তাজা দেখ লাগে, এখন দেখি টনটনা লাগে। এই আর মাদার বউ, আমি কিতা তোর বউ নি? দেওয়া গাছর ভূত আইছে। ও সোনা মাই গো, কি কিতা বে? দেখলাম তর তাজা বেটি, দরিয়া দেখি গু বেটা অই গেল। গাঁও ছাড়িয়া আইলাম আরেক গাঁওত কিছু শুকর আশা। ইনো বইলাম আগাত, খেগুইনতে ইটাইলা, না ইতা ফৌজ বালে ইটাইলা। ও সোনা মাই গো, কুন গাঁওত আইলাম বা? কুন গাঁওত আইলাম? আর না ডেউয়া গাছর ভূত গুইনতে লাগাল পাইলা। দাদায় কইছইন ডেউয়া গাছর ভূত থাকতা ইটাইতা বুলি। ইনো আইয়া এখন কারেন্টর পিলারর লগে তাস খাইলাম। ও সোনা মাই গো, ই গাঁওত থাকা যাইতো না রে। এই কম্বলটা উঠো। তুই তোরে যে হিনো দেখাই আইলাম, হিনো অত খাওয়ানি কানো খাওয়াইবে? হাড়া চাচা, তুমি নু আমারে খাওয়াইছো না সিঙ্গারা খাওয়াইছো, আমার সব ঠিক আছে কি স্যার? ইয়ে খাকড়া চা না কইয়া সুজা খাকড়াও কস না কেনে? ও চাচা। না করলাম বেটা, ও বুড়া তাই ঘুরে দৌড়িতে নাই, আঘাত বইছিল নি, ইটাইলে কিতার লাগি? খাকড়া আচ্ছা, তুমি নু কইলা ইটাইতাম বা। তো আমি কইলাম করি, হাছাও মারি দিতে নি, তুমি নু দেখলাম কইলা জুয়ান কাবে কি ইটার বুড়া। দলা আনিয়া দিতাম, তো আমি দিলাম, তুমি মারলায়। যদি পায় রে বাবা, তে তুমারে বিচাইব বুড়ায়। আমি কইমু আমার চাচা আছে। উবা রে বা। ইয়া আল্লাহ, ইগিয়ে আবার আমার বেগে দিয়া তারা কিতা করলো বা? দেখি তো। ইয়া আল্লাহ, ই তো টেকা দেখিয়ার বা। বঙ্গবন্ধুর ছবি লাগাইল, 10 টেকা দেখিয়ার। ইগিয়ে আবার কিতার টেকা দিল আমারে? হ্যাঁ? আমি কিতা ফকির উকির নি, আমারে কিতার টেকা দিল? এই বেটা, এই হুনি যা, ওবায় আয়। কিতার টেকা দিয়া গেলে রে তুই, ওবায় আয়। এই, কিতার টেকা দিয়া গেলে তুই আবার আমারে না? এই বেটা, আমি কিতা ফকির উকির নি, তুই কিতার টেকা দিয়া গেলে আমারে? ভিক্ষা করতে বেটা বার অইছো, তখন টেকা দিতাম না, তে কিতা করতাম? নমরুদর ফুয়া, আমি কিতা ভিক্ষা উলি? মাই গো, ও মাই গো। ইয়াল্লা। ই কিতা গাছো লকটাইয়া দোকান দিলাইছে। বাজারো মশা ডাকাইরা দোকানদার অকলে, আর হে গাছো দোকান দিছে। ইটা কিতা বেটা? ইটা শর্ট প্যান্ট নি? ইটা জাঙ্গি। জাঙ্গি তো বেটা, শর্ট প্যান্ট কইলেও তো অয়, জাঙ্গি আবার। আগর আমলি খাইছিল, রইল তোর এখন। ইটা গুটা কত? 120। 120 বুলে। দেখো, পুরান পুরান মাল মাটি টাটি লাগাইল। আতাইয়া দেখা যাইব নি বেটা? দেখো, দেখো। আর কিতা আতাইতা রে বাবা, সেদিন যে ফিরতি দিন পুরান পুরান করে জানি না। এরা বাবা, 120 অইতো না, 110ও দিমু। চাচা, তুমার কোমর কত? দূর টেটু আর। আমি দিলাম কাপড় কিনার। তুই কস কোমর কি? কোমরর সাইজ কত? কোমরর সাইজ, তে তো বুঝাইয়া কইলেও তো অয় বেটা, কোমরর সাইজ। দিলা, ইটা হকলটিও লাগবো আমার কোমর। কোনটা ইটা? হকলটি দিলা, একটা দিলা। ওটা নগি লাল তুমারে খাটিব, তুমি চাচা। ওই করে বাবা। 110 দিয়ার রে বাবা। দেখো। দেখো, এনে এটা নিমু দিয়া। কেন গিয়া? অইব নি, অইব নি? অইব। দেখি রে ও, 10টা টেকা দিবি। আগর মাত আমার দিলা, ধরো, ধরো রে বাবা, ধরো। তোরা কফে গেটো। আচ্ছা, কইলাম 120। দূর বেটা, তুই 120 কইলে কিতা অইলো? আমি তো 110 কইছি তোরে। 110 কইছি না নি? জি না। জি না মারিস না, 110 কইছি। খাকড়া চাচা। কিতা বেটা, কম্পিউটার? ও, দেখো বা চাচা, কাপড়র দোকানো, ও যেন গাংফারো বেটা, এগু দেখছিলাম না নি? ইয়ত বইয়া আগের। ও দেখো, ও দেখো বেটা, ও দোকানো। ই বুড়াই কিনু কিতা করবে? আইসান দেখি কিতা বানন করে। খাইলো না কিতা? দেখি। দূর বেটা, দেখতে পারবো। তোরে তো কইলাম আমি 110 দিমু, তে বেজাল করস কেনে? 100 টেকা আইলে তুই যা। হ্যাঁ? খালি 10 দিলা। আমি তোরে কইছি নি 100 দিতাম, আমি তো কইছি 110। 110 তো তোরে দিছি আমি। ভাই সাহেব, বেজাল করস কেনে? ভাই সাহেব, ইনো কিতা অইছে? ভাঙ্গিয়া কও। চাচা। ও দেখো কা চাই। এ বাবা, বেটা, তুই মাতিস না। তুই মাতিস। এই, তুই মাতিস না। ও দেখো কা ভাই সাহেব। আমি ও বাদে আটিয়া যাইতাম। ও কাপড় চোপড় তো বাজার হাটো থাকে। অনো থাকে নি কুনু গাঁওত। অখন দেখি বিচারা গাছো লকটাইয়া বেচে। কিন্তু আমি মনে করলাম বাজারো গিয়া বাদে আবার কিনতাম। তে গাছো লকটাইয়া যখন বেচে আর তাও পুরান প্যান্ট, মাইনষর পিন্দা। তে গুতা নেই গি তো পিন্দি মনে সামনে শীতর দিন আইয়া। তা পুরান নি চাচা, দেখো। দূর বেটা মাতিস, টেটু আর ভাই মারতে দে না, মনে হয়। আচ্ছা ভাই সাহেব, দেখো কা, দেখো কা। অন ভাই সাহেব দেখো কা চাই। আচ্ছা, তান লগে পছন্দ করলাম, দরদাম করলাম। আর ও দেখো কাউ লালো গুতা নিছি, ডিসকালার ইটা বাগানিয়ে পিনতই। কই ওগুর দাম মনে হয় কম অইবো। এখন তানে কইলাম কত দাম, তাইন কইছইন 120। এখন আমি কইছি অতটা পারতাম না, আমি 110 দিমু। 110 টেকা এখান আমার তাইন আছিল, ওখান দিছি। দিয়া প্যান্ট ওগু হারাই যারে, এখন তাইন যাইতে দেই না আমারে। ইখান তো বাবা দিছে তোমার দোষ। না বাস, ভাই সাহেবে কইছইন তোমারে 110 দিবা। তুমি তানরে দাম পয়লা কত কইছলা? আমি কইছি 120। 120 তো তাইন তো ফুরাইছইন নি তোমার লগে যে 110 দিবা। এখানে 100 টেকা ইলে তো ইখান দোষ তোমার। ভাই সাহেবর কুনু দোষ নাই। তো ভাই সাহেবরে দেখলাম না আগে ই গেরামো। ভাইসাব। আমি নয়া আইছি, লাগাগাঁও থাকি আইছি। কোন গাঁও ভাইসাব আপনে? লাগাগাঁও। বুঝছইন নি ভাইসাব, ব্যাপার অইলো অখান। আচ্ছা, এই বেটা বাতি দিয়া। ইখান তোর গলত অইছে। ভাইসাবর কথা ঠিকউ আছে। তুই দে, ভাইসাবরে দে। ভাইসাব আইউক্কা। দিলা। দে বেটা, গু দে। দে। ভাইসাব আইউক্কা। দরস কিতা? আইউক্কা ভাইসাব। কম্পিউটার। এই কম্পিউটারর বাচ্চা। ও ভাই, ভাইসাব আউক্কা। দেখলায় নি গান্দা দিনো মান্দা কাস্টমার আইয়া দেরি লাগে। কই যাইতাম যে ভাইসাব, আপনারারে তো ঠিক চিনলাম না ভাইসাব। ভাইসাব, অউ সামনে আমার বাসা আছে, বুঝছইন নি? আমি অনো ভাড়াটিয়া থাকি। চিনছি, টেটুয়ার ফুয়া। তুমি এদিন আমি আগাত বইছিলাম, আমারে ইটাইছলায়, নায় নি? আমার চাচা, আমার চাচা কে? দূর বেটা, বাদ দে, বাদ দে। তুমি জুরত বাইল দিনি। হ্যাঁ? তুমি নুই কে দিলা এবার? কেন না, ইটা তুই দিন, বাদ দে, দেই। ও বাবা, ভাইসাব, তুমিও তো মনে হয় আছলায়। আমি দুইজন মানুষ দৌড়াইছি রে বাবা। ভাই, বাদ দিলে, ভাই, বাদ দিলে, বাদ দিলে, কে বুঝছে না, উরু তার দাঁত বুঝে না, আড়ুয়া বাড়ুয়া বুঝে না। আইও। ও, আড়ুয়া নি? অখন ভাইসাব, কই যাইতা আপনে? ও তো ভাই, মুছ দাড়ি উঠি আছে, বড় অই আছে, এখন ইগু বড় রে বা, আমার খাইয়া শেষ। ভাইসাব, মাতিয়া লাভ নাই কি, আমার খাইয়া শেষ করি লিছে স্যার। ও, অখন কই যাইতা রুয়ানা আপনে? এখন ভাইসাব কই যাইমু? যেন রাইত ন খাই। ভাইসাব, তো অখন কই যাইবা আপনে? আমার আর কই যাইতা? যেন রাইত ন খাই। সাইডেদি যদি কুনু rail station station থাকে, তে ঘুমাইতাম, ঘুমাইলেও রাইত শুয়াই দিব, সকালে উঠি আবার দৌড়ে উঠি দিব। আইউক্কা, অউ সামনে আমার বাসা আছে, আইউক্কা, অনো যাইমু গিয়া তিনজনে বউত গপশপ আছে, আর একটা ধান্দাও খুঁজমু। আইউক্কা আপনে, আইউক্কা। সমস্যা অইতো না। কুনু সমস্যা না, আমার কেউ নাই, অউ এক ভাতিজা ছাড়া। আচ্ছা, যাইতাম পারমু। আও যাই গি চাচারে লইয়া। তুমি বেটা, এগু এগু লগে রাখছো, খালি বেজাল। ভাতিজা বা, আমার ভাইসাবে তো ইয়া গেছইন, ভাতিজা। ভাতিজা ছাত্তি লাগে। আমার কাকড়া আচ্ছা। আইউক্কা ভাইসাব, আইউক্কা। আমার ইটা মারছে। আর মারতো না বা। ভাইসাব, আইউক্কা, আইউক্কা। ভাইসাব, আমি ইলা দিতাম না, আমার একটা শর্ত আছে কিন্তু। ওকে ভাইসাব, কও। আপনার লাগি আমি হাজার শর্ত দিতাম। এরে, আচ্ছা, কউক্কা চাই, আমার দেখিয়া বয়স বেশি লাগে নি? ইয়া আল্লাহ ভাইসাব, আপনে তো একদম খসমা। আমার কিন্তু, ও ভাইসাব, মনর দুঃখ খান আপনে বুঝছইন দেবা। ইয়া আল্লাহ, ওলা খসমা, বুঝছইন নি? ডিগা, ডুগডুগা, নালি ফাতার লাখান। ইয়া মা। আমার কিন্তু বয়স বেশি নাই, আর হকলে খালি চাচা, চাচা, চাচা। জি, জি, ইখান ঠিক আছে। আমার প্রথম শর্ত অইলো ভাইসাব, আপনেও আমারে ভাই ডাকবা, আপনার ভাতিজাও আমারে ভাই ডাকা লাগবো। চাচা, আমি নাই রে বই। তুমি। ও ভাই, আও, মেহমান আইছইন আমরার বাড়ি, মেহমান। ইগে খালি ভালা কেনে দে? ইগুর অভ্যাস। যখন আমার শর্ত অইলো কি ভাইসাব, আমার এখান বিয়া করাইয়া দিবা। আচ্ছা ভাইসাব, আইউক্কা। ইটা আপনার বড় ভাই আমার রুম আছে। আইউক্কা, আমার রুম আছে, আমার ফ্যামিলি নাই। আমার ওই ইয়া আল্লাহ, অন্য দেশে আছে গু বাদি। ভাইসাব, কাম বাড়াইয়া, ভাইসাব, কাম বাড়াইয়া। ভাইসাব, কাম বাড়াইয়া। ছাড়ো না নে বা, বুঝা যায় গরু বান্ধি আনছো। হ্যাঁ? বুঝা যায় গরু বান্ধিয়া লইয়া আইছো। না ভাইসাব, রাখো। ওরে বা চাচা, ইটা বড় ভাই। এই ধর। এই ভাইসাব। খাড়া ভাইসাব। ভাইসাব, এখান কথা কইমু, মনো কুনু দুঃখ নিতায় পারতায় নায়। না ভাইসাব, কউক্কা। ওই যে তুমার লগে এগু। ওগু আমার ভাতিজা নু কইতা। ভাতিজা ভাইসাব, কুনু কিতা কই, আমি বালা কথা কইমু কিন্তু। আমি চান মিয়ায় এখনো বিয়া শাদি করছি না। কেউরর বালা ছাড়া মন্দ মাতি না। জি অয়, আপনারে দেখতেও বুঝা যায়। ও গরম, তার না গরম না শীত, ও যে বস্তা এগু লাগাইছে, আটু সুদ্ধা ঘুরিলায়। ভাইসাব, কইনা জানো, এই পান্ডা। আচ্ছা। আমার গেঞ্জি লইয়া তুমি তাই। না, না, ইটা তুমার সুন্দর কইরা, সুন্দর কইরা, সুন্দর। ও দেখো ভাই, আমরা তোর বালার লাগি তো মাতিয়া। আচ্ছা। তুই না ছিলাস। আমার কিন্তু ইগু বস্তা নি কুনু। না, ইগু তুমার গেঞ্জি, ইগু তুমার বাবা, ইগু তুমার বংশ ধরি আইছে, ইগু তুমি ওলা পিন্দো। ওয়াল্লা, ইগুর লাগি ভাইসাব আর নাই আমি দুনিয়াত। ও শুনা মাই। ভাইসাব আমার কত কাম নৌকা। এই পান্ডারে লইয়া আমি আর নাই দুনিয়াত। কম্পিউটার। বালা মাতলে তার মন ধরে, হে মাতি তো কম্পিউটার, তুমার বালা কথা কইরা, কইরা গরমর মাঝে কি খুলো না কেন? তাই কইরা কি বুঝিলা আমার বস্তা। ইগু তো তুমার ড্রেস আমি জানি। এরে, কত দিন? ভাইসাব, আমি যাইমু গিয়া, কিন্তু বেশি মাতে। না, মাতিতো না, ভাইসাব, বউক্কা। রাগ করো না, ভাইসাব, বউক্কা, বউক্কা, ভাইসাব, বউক্কা। তে ভাইসাব, রাগ করতে করতে না, আর এখন কথা কই। কইলা কা ভাইসাব? গলা হুকাই গেছে রোদি জাতিয়া, বড় পিপাসা লাগে। তুরা পানি সোনারুন, এক গ্লাস পানি দেও গো বইন। ইয়া আল্লাহ, ইয়া আল্লাহ। কইলজা ইয়া গরম অই গেছে। ও ঠান্ডা করো, ভাইসাব, আমার ফ্রিজো তো থাকি পানি আনি দিয়া, আমার কইলজা ঠান্ডা করার লাগে। ও ভাইসাব, ও কিতা করলে? ও ভাইসাব। ইয়া আল্লাহ, আমি ইয়া আল্লাহ, ডাকাতি আমার। ইয়া আল্লাহ, ভাই সাহেব, আচ্ছা, রাখো, আরে, পানি, পানি খাই। ভাই, তারকা, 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 ভাই সাহেব, ও কিতা কররা? ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, আমার ডাকাতি। ইয়া আল্লাহ। ইয়া আল্লাহ, ভাই সাহেব, ইয়া আল্লাহ, ভাই সাহেব, ও ভাই সাহেব, ইয়া আল্লাহ, ভাই সাহেব। এ, মারিলাইছইন বেটা, একটু আর বইন যে আমারে মারিলাইছইন যে। ইয়া আল্লাহ, ভাই সাহেব, ওর কিতা অইছে? মারিলাইছইন। ভাই সাহেব, ওর কিতা অইছে? ও দাদা, পানি খাও, পানি খাইতায় নি, পানি খাইতায় নি? কাকড়া ভাই, ভাই সাহেব, ওকা। শরীরে দেখি বড় বেতাল করে। আরে, কি রকম ভাই সাহেব? আর সব বাড়ি খালি হইছে, নিজকে উড়রা দেখা যায়। না, না, ভাই সাহেব, ইটা লাইট জ্বালালো, আমার দামি লাইট তো করো, ভাই সাহেব। উঠলে মনে হয় কিছু আরাম। কি করবো? উঠো, ভাই সাহেব। ইয়াল্লা, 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 ভাই সাহেব, বাবা রে, বাবা রে, বাবা রে।